భారతదేశంలో అందరూ సమానులే, అందరూ ఐక్యంగా ఉండాలని మన జాతీయ నాయకుల సందేశం. అలాంటి సందేశాన్ని గౌరవిస్తూ రిపబ్లిక్ డే జరుపుకోవడం ఎంతో సంతోషకరమైన విషయమని పెద్దలు, అధికారులు కొనియాడారు. బుధవారం కర్నూలు జిల్లా పత్తికొండలో వివిధ ప్రభుత్వ కార్యాలయాలు, సచివాలయాల్లో రిపబ్లిక్ డే వేడుకలు ఘనంగా నిర్వహించారు. కార్యాలయాల ముందు త్రివర్ణ పతాకాన్ని ఎగురవేసి భారత రాజ్యాంగం యొక్క ఆవశ్యకతను తెలియజేశారు. పత్తికొండ గ్రామ పంచాయతీలో సర్పంచ్ కొమ్మి దీపిక, మాజీ ఎంపీపీ నాగరత్నమ్మ, తహసీల్దార్ కార్యాలయంలో తహసీల్దార్ విష్ణుప్రసాద్, పోలీస్ స్టేషన్లో సిఐ ఆదినారాయణ రెడ్డి, సబ్ ట్రెజరీ కార్యాలయం, న్యాయస్థానంలో కేడీసీసీ బ్యాంకు, ఎంపీడీఓ కార్యాలయం తదితర కార్యాలయాల్లో ఆయా శాఖల అధికారులు జెండా వందనం కార్యక్రమం నిర్వహించారు. అందరికీ ధన్యవాదములు. ఈరోజు మనము గణతంత్ర దినోత్సవం జరుపుకుంటున్నాము. మన స్వతంత్రం తీసుకొచ్చిన అంబేద్కర్ గారు కానీ, గాంధీ గారు కానీ, నెహ్రూ గారు కానీ ఆ జాడలో మనం నడవాలని అందరినీ ఆశిస్తూ ఈ అవకాశం ఇచ్చిన అందరికీ నా యొక్క ధన్యవాదములు. 73వ రిపబ్లిక్ డే సందర్భంగా అందరికీ గ్రామ పంచాయతీ తరఫున శుభాకాంక్షలు. అనే ఉద్దేశంతో డాక్టర్ అంబేద్కర్ గారి చైర్మన్షిప్లో